ఇవాల్టి వ్లాగ్లో మీరు చాలా ఇంట్రెస్టింగ్ అండ్ సర్ప్రైజింగ్ థింగ్స్ చూడబోతున్నారు. ఈ వీడియోని టిల్ ఎండ్ వరకు వాచ్ చేయండి సో దట్ మీరు ఏది మిస్ అవ్వకుండా ఆ సర్ప్రైజింగ్ అండ్ ఇంట్రెస్టింగ్ థింగ్స్ ఏంటో చూడొచ్చు. ఇవాళ నేను ఈ వీడియోలో మీకు ఒక బ్యూటిఫుల్ ప్లేస్ కూడా చూపించబోతున్నాను. ఆ ప్లేస్ అంటే నాకు చాలా ఇష్టము అండ్ అది చూస్తే మీకు కూడా నచ్చుతుంది. అంత మంచి ప్లేస్ అనమాట. అండ్ అలాగే ఈ 2021లో మేము వ్యాలంటైన్స్ డేని ఎలా సెలబ్రేట్ చేసుకున్నాం అన్నది కూడా ఈ వీడియోలో ఇప్పుడు మనం చూడబోతున్నాం. ఇంకా లేట్ చేయకుండా ఇవాల్టి వ్లాగ్ స్టార్ట్ చేసేద్దాం. ఇప్పుడైతే నేను ఒక ప్లేస్లో ఉన్నాను. నేను మీకు ఒక ఇంపార్టెంట్ ప్లేస్ చూపించబోతున్నాను అన్నాను కదా, దానికి వెళ్ళే దారిలో నాకు ఇది కనిపించింది ఇక్కడ. సో ఇది కూడా చాలా బాగా నచ్చింది. సో అందుకని ఇది నేను వీడియో తీశాను. చూడండి, ఇక్కడ ఉన్న ప్లాంట్స్లో కొన్నిటికైతే లీవ్స్ ఉన్నాయి అండ్ ఇక్కడ ఈ ప్లాంట్కి అయితే అసలు లీవ్స్ కూడా లేవు, కానీ ఈ లైట్స్ వేయడం వల్ల చాలా బ్యూటిఫుల్గా ఉంది. సో అందుకని నేను ఇది వీడియో తీశాను. అండ్ ఎంత బాగుందో కదా, ఇది లైట్స్ వేయడం వల్ల ఆ ప్లాంట్ ఎండిపోయినా కూడా చాలా అట్రాక్షన్గా కనిపిస్తుంది. నేను వెళ్ళాలనుకున్న ప్లేస్కి కొంచెం దూరంలో ఇది ఉందన్నమాట. సో అందుకని వెళ్ళే దారిలో ఇది కనిపిస్తే ఇక్కడ ఆగి మరి నేను వీడియో తీస్తున్నాను. ఇక్కడ ఒక లేక్ కనిపిస్తుంది కదా, ఈ లేక్ అయితే కొంచెం పొడవు ఉంది. అంతవరకు ఉన్న ట్రీస్ అన్నిటికీ కూడా ఈ లైట్స్ అనేవి వేశారు. సో అందుకని మనం దారిలో వెళ్తూ ఉంటే కూడా ఒక 1 మైల్ వరకు కూడా ఈ ప్లాంట్స్ అన్నిటికీ ఇలా లైట్స్ వేశారు. సో అది డ్రైవ్లో వెళ్తూ ఉంటే కూడా చాలా బ్యూటిఫుల్గా కనిపిస్తూ ఉంటుంది. ఫైనలీ మేము రీచ్ అవ్వాలనుకున్న డెస్టినేషన్కి అయితే రీచ్ అయిపోయాము. ఇప్పుడు నేను మీకు ఒక థింగ్ చూపించబోతున్నాను. టడా! సో మీకు అక్కడ పైన కనిపిస్తుంది కదా, ద చీజ్ కేక్ ఫ్యాక్టరీ అనేసి. ఎస్, ఇది చీజ్ కేక్ ఫ్యాక్టరీ అనేది ఒక బిగ్ రెస్టారెంట్ అనమాట. అమెరికాలో ఇది చాలా ఫేమస్ రెస్టారెంట్. ఇక్కడ మనకి చీజ్ కేక్ అవైలబుల్లో ఉంటాయి అండ్ అలాగే ఫుడ్ యాజ్ యూజువల్గా ఉంటుంది. కానీ ఇక్కడ ఫేమస్ వచ్చేసి ఏంటంటే చీజ్ కేక్ అనమాట. ఇది చాలా మోస్ట్ అండ్ ఫేమస్ రెస్టారెంట్ చీజ్ కేక్స్కి. సో ఇక్కడ చీజ్ కేక్స్ చాలా టేస్టీగా ఉంటాయి. ఈ వ్యాలంటైన్స్ డేకి చాలా స్పెషల్గా ఉంటుంది అనేసి మేము ఇక్కడ చీజ్ కేక్ బై చేయడానికి వచ్చాము. ఈ చీజ్ కేక్ ఫ్యాక్టరీ సిటీలో ఓన్లీ 3 ప్లేసెస్లోనే ఉంది. అండ్ ఇది వచ్చేసి ఈరోజు మేము ఓపెన్ మాల్లో ఉన్న చీజ్ కేక్ ఫ్యాక్టరీకి వచ్చాము. ఇది ఓపెన్ మాల్ కాబట్టి ఈ ప్లేస్ అంతా కూడా చాలా కలర్ఫుల్గా ఉంటుంది. అండ్ ఎస్పెషల్లీ వ్యాలంటైన్స్ డేకి మేము ఈ చీజ్ కేక్ ఫ్యాక్టరీలో ప్రతిసారి చీజ్ కేక్ బై చేస్తూ ఉంటాం. నాకు పర్సనలీ చీజ్ కేక్స్ అంటే చాలా ఇష్టం. సో అందుకని మా వారు ప్రతి వ్యాలంటైన్స్ డేకి నాకు ఇది బై చేసిస్తారు. అండ్ ఈ మాల్ వచ్చేసి స్పెషాలిటీ ఏంటంటే మనకి ఇక్కడ ఒక లేక్ కూడా ఉంటుందన్నమాట. అండ్ ఇక్కడ బోట్ రైడ్ కూడా జరుగుతూ ఉంటుంది. కానీ ఇప్పుడైతే ఇది స్టాప్ చేశారు, ఎందుకంటే టెంపరేచర్ బాగా డౌన్ అయిపోయింది, ఫ్రీజింగ్ టెంపరేచర్. ఇప్పుడు నేను మీకు వీడియో అయితే తీస్తున్నాను, కానీ ఆ వీడియో తీసేటప్పుడు నా హ్యాండ్స్ అయితే నిజంగా ఫ్రీజ్ అయిపోయాయి, అంత కోల్డ్ ఉందన్నమాట. సో ఇందాక మీకు చూస్తే తెలుస్తుంది, నేను ఫుల్గా జాకెట్స్ అన్నీ వేసుకొని కవర్ చేసేసుకున్నాను, అంత కోల్డ్ ఉంది. కానీ వీడియో అయితే తీయాలి అనేసి తీస్తున్నాను. సో ఈ ప్లేస్ అంటే నాకు పర్టికులర్గా చాలా ఇష్టం అనమాట. సో అందుకని నేను ఇక్కడికి ప్రతి వ్యాలంటైన్స్ డేకి వస్తూ ఉంటాము. అండ్ చూడండి ఎంత కలర్ఫుల్గా ఉందో, ఈ లైట్స్తో ఆ లేక్ చాలా బాగుంటుంది. అండ్ ఇక్కడ మామూలుగా అయితే యూజువల్లీ చాలామంది ఉంటారు, కానీ ఇప్పుడు ఇక్కడ ఫ్రీజింగ్ టెంపరేచర్స్ ఉన్నాయి కాబట్టి అసలు ఎవ్వరూ లేరు. నేను ఆల్రెడీ నాకు కావాల్సిన చీజ్ కేక్స్ ఆన్లైన్లో ఆర్డర్ చేశాను అండ్ జస్ట్ ఇప్పుడు వెళ్ళి పికప్ చేసుకోవాలి. అండ్ అవి పికప్ చేసుకునే ముందే నేను ఇక్కడ మాల్ అంతా మీకు చూపిద్దామనేసి వీడియో తీస్తున్నాను. ఎందుకంటే వన్స్ ఆ చీజ్ కేక్స్ తీసుకున్న తర్వాత మళ్ళీ అది మెల్ట్ అయ్యే లోపే నేను ఇంటికి రీచ్ అయిపోవాలి. ఎందుకంటే 30 మినిట్స్ పడుతుంది కాబట్టి ఇంటికి వెళ్ళేసరికి. సో అది ఇంకా కొంచెం మెల్ట్ అయిపోతుంది. చీజ్ కేక్స్ అనేవి త్వరగా మెల్ట్ అయిపోతాయి. సో అందుకని ఎంత త్వరగా మనం అది తినేయడమో లేకుంటే ఫ్రిడ్జ్లో పెట్టడమో చేయాలి. సో అందుకని ముందే వీడియో తీద్దామనేసి నేను ఇక్కడ మాల్ అంతా వీడియో తీస్తున్నాను. సో చూడండి ఎంత బ్యూటిఫుల్గా ఉందో, ఎలా తిప్పినా కూడా వీడియో నాకు చీజ్ కేక్ ఫ్యాక్టరీనే కనిపిస్తుంది. ఇందాక అక్కడ ఒక చిన్న బ్రిడ్జ్ కనిపించింది కదా, సో ఆ బ్రిడ్జ్ వచ్చేసి ఇదే అనమాట. ఈ బ్రిడ్జ్ ఏంటంటే అదర్ సైడ్ ఉన్న రోడ్కి కూడా కనెక్ట్ అవుతుంది. సో దట్ మనం మాల్లోకి 2 to 3 వేస్లోకి ఎంటర్ అవ్వచ్చు. అండ్ ఆ సైడ్ రోడ్ కూడా చూడండి ఎంత కలర్ఫుల్ ఉందో. ఈ మాల్కి ఒక స్పెషాలిటీ ఉందన్నమాట. ఏంటంటే ఇది 365 డేస్ ఇలా ఫుల్గా లైట్స్ తోటి కలర్ఫుల్గా ఉంటుంది. సో మనం ఎప్పుడు వచ్చినా కూడా ఇది ఇలా బ్యూటిఫుల్గానే ఉంటుందన్నమాట. సో అందుకని ఈ మాల్ అయితే నాకు చాలా ఇష్టము. చూడండి ఎంత బాగుందో. మామూలుగా అయితే మనం ఇక్కడ బయట కూర్చొని చాలా టైం స్పెండ్ చేయొచ్చు, కానీ ఈ ఫ్రీజింగ్ టెంపరేచర్స్లో అసలు బయట అడుగు కూడా పెట్టలేం, అంత ఫ్రీజింగ్ అయిపోతున్నాము. కానీ చీజ్ కేక్స్ కోసం అనేసి మాత్రమే వచ్చాము ఇక్కడికి. అండ్ ఇది మాల్కి ఇంకా కొంచెం అటువైపు అనమాట. అండ్ అక్కడ పైన లైట్స్ కనిపిస్తున్నాయి కదా, ఇదంతా కూడా రెస్టారెంట్స్ ఇక్కడ. అండ్ ఇక్కడ షాపింగ్ చేసుకోవచ్చు, అలాగే పైన రెస్టారెంట్స్ ఉంటే మనం ఫుడ్ కూడా ఎంజాయ్ చేయొచ్చు.
మామూలుగా ఫిబ్రవరిలో అయితే మరి ఇంత కోల్డ్ ఉండేది కాదు, కానీ ఈసారి ఎందుకో చాలా కోల్డ్ ఉంది. అండ్ మాకు రేపు స్నో అలర్ట్స్ కూడా వచ్చాయి. టెంపరేచర్ అనేది -డిగ్రీస్లోకి వెళ్ళిపోతుంది. రేపు స్నో ఎలా పడుతుందో చూడాలి. అండ్ టెక్సాస్లో ఏంటంటే స్నో ఎక్కువగా పడదు, అసలు చాలా రేర్గా పడుతూ ఉంటుంది. కానీ రేపు స్నో ఉంది కాబట్టి చాలా ఎగ్జైటింగ్గా ఉన్నాము ఎలా ఉంటుందో సిచ్యువేషన్ అనేసి. కానీ మోస్ట్లీ ఇంకా మాకు పవర్ కూడా కట్ అయిపోతుంది అని చెప్తూ ఉన్నారు. సో చూడాలి ఎలా ఉంటుందో రేపు సిచ్యువేషన్. ప్రస్తుతానికైతే నా హ్యాండ్స్ బాగా ఫ్రీజ్ అయిపోతున్నాయి, నేను ఎక్కువసేపు షూట్ కూడా చేయలేకపోతున్నాను అనమాట. ఇప్పుడు నేను చీజ్ కేక్ ఫ్యాక్టరీ రెస్టారెంట్ లోపలికి వచ్చేసాను, ఎందుకంటే బయట టెంపరేచర్ నేను బేర్ చేయలేకపోతున్నాను. సో ఇంకా ఆర్డర్ పిక్ చేసుకొని వెళ్ళిపోదాం అనేసి ఇంకా లోపలికి వచ్చాను. అండ్ లోపల కూడా కొంచెం క్యూ ఉందన్నమాట, ఎందుకంటే ఇది వ్యాలంటైన్స్ డే కాబట్టి చీజ్ కేక్స్కి తీసుకోవడానికి ఆర్డర్ చేసినా కూడా పికప్ చేసుకోవడానికి కూడా కొంచెం వెయిట్ చేయాల్సి వస్తుంది. ఇప్పుడు ఇక్కడున్న కేక్స్ మీకు చూపిస్తాను రండి. ఇక్కడ ఎన్ని వెరైటీస్ ఆఫ్ కేక్స్ ఉన్నాయో చూడండి, చాలా వెరైటీస్ ఉన్నాయి. ఇవన్నీ కూడా చీజ్ కేక్స్ అనమాట. చీజ్ కేక్స్లో ఉన్న వెరైటీస్ అన్నీ ఇక్కడ పెట్టారు. అండ్ ఇక్కడ మనకి పంకిన్ కేక్స్, ఒరిజినల్ చీజ్ కేక్స్, అలా చాలా వెరైటీస్ ఉన్నాయి. అండ్ అక్కడ పైన కవర్స్ కనిపిస్తున్నాయి కదా, సో మన ఆర్డర్ కూడా అందులో ఏదో ఒకటి ఉంది. మనకి లోపలికి ఎంటర్ అవ్వగానే మనకి చీజ్ కేక్స్ అనేవి కనిపిస్తాయి, ఎందుకంటే ఇది చీజ్ కేక్కి చాలా ఫేమస్ కాబట్టి స్టార్టింగ్లోనే అవి పెట్టారు. అండ్ లోపల వచ్చేసి మనకి రెస్టారెంట్ ఉంటుంది. మోస్ట్లీ ఇక్కడికి వచ్చే వాళ్ళందరూ రెస్టారెంట్లోకి వెళ్ళి డైనింగ్ అయ్యేదానికన్నా చీజ్ కేక్స్ ఎక్కువ బై చేస్తూ ఉంటారు. అండ్ ఇక్కడ చూడండి ఎన్ని వెరైటీస్ పెట్టారు. సో నేనైతే ఇందులో ఒక 3 వెరైటీస్ చూస్ చేసుకున్నాను. అండ్ ఇంటికి వెళ్ళిన తర్వాత చూపిస్తాను నేను ఏం పికప్ చేసుకున్నాను అనేసి. అలా ఒక 10 మినిట్స్ వెయిట్ చేసిన తర్వాత నా ఆర్డర్ని పిక్ చేసుకోగలిగాను. అండ్ నా వెనకాల ఇంకా క్యూ చాలా పెద్దగానే ఉంది. ఇప్పుడు నేను బయటకు వచ్చేసాను కదా, పార్కింగ్ లాట్ వచ్చేసి ఇక్కడ ఒక 10 మినిట్స్ డిస్టెన్స్లో ఉంది. ఇప్పుడు అక్కడ నేను వాక్ చేసుకుంటూ వెళ్ళాలి. సో నేను కారు ఎక్కి ఇంటికి వెళ్ళిన తర్వాత నేను ఇంట్లోకి వెళ్ళి చీజ్ కేక్స్ ఎలా ఉన్నాయో మీకు చూపిస్తాను. లెట్స్ గో. నాకు ఇంటికి వచ్చిన తర్వాత అనిపించింది ఇంత చలిలో అంత దూరం వెళ్ళి చీజ్ కేక్స్ తీసుకురావడం అవసరమా అనేసి. కానీ ఫైనల్లీ అయితే వెళ్ళి వచ్చేసాము. అండ్ ఇప్పుడు నేను మీకు తీసుకొచ్చిన చీజ్ కేక్స్ చూపిస్తాను. అండ్ ఈ 3 వచ్చేసి నా ఫేవరెట్ అనమాట. అండ్ మామూలుగా అయితే నేను 1 or 2 చీజ్ కేక్స్ బై చేస్తాను, కానీ ఈరోజు 3 బై చేశాను. ఇది వచ్చేసి ఏంటంటే ఓన్లీ సింగిల్ పీసే అనమాట మనం బై చేసేది. ఈ సింగిల్ పీస్ కాస్ట్ $9 ఉంటుంది ఈచ్ వన్. సో అందుకని ఇది ఎక్కువగా మనకి కేక్ అంతా బై చేయాల్సిన అవసరం లేదు, జస్ట్ 1 పీస్ ఆర్డర్ చేసినా సరిపోతుంది. ఎందుకంటే ఇది చీజ్ కేక్ కాబట్టి మనకి చాలా హెవీగా అనిపిస్తుంది. సో చూడండి ఈ 3 వెరైటీస్లో ఫస్ట్ వన్ వచ్చేసి ఇది సెలబ్రేషన్స్ కేక్ అనమాట. అండ్ నెక్స్ట్ వన్ వచ్చేసి రాస్బెర్రీ కేక్. అండ్ ఫైనల్లీ ఇంకొకటి వచ్చేసి చాక్లెట్ మూస్ కేక్. నాకు చాక్లెట్ అంటే చాలా ఇష్టం, సో అందుకని చాక్లెట్ కేక్స్ అనేవి కంపల్సరీ బై చేస్తూ ఉంటాను. అండ్ ఇది వచ్చేసి సెలబ్రేషన్స్ కేక్. ఈ చీజ్ కేక్ ఏంటంటే 3 ఫ్లేవర్స్ ఉంటాయి ఇందులో. అండ్ ఆ చాక్లెట్ మూస్కి అయితే మనకి కింద బిస్కెట్ లేయర్ ఉంటుంది, ఓరియో బిస్కెట్ లేయర్ అనమాట. సో ఈ 3 కేక్స్లో ఫస్ట్ వన్ ఏది టేస్ట్ చేయాలని ఆలోచిస్తూ ఉన్నాను. 3 వచ్చేసి నా ఫేవరెటే. అండ్ ఈరోజు ఫస్ట్ అయితే నేను రాస్బెర్రీ టేస్ట్ చేస్తాను. నేను ఇంతకుముందు రాస్బెర్రీ ఎప్పుడు బై చేయలేదు, సో అందుకని ఈరోజు నేను ఫస్ట్ రాస్బెర్రీ చీజ్ కేక్ ఎలా ఉందో టేస్ట్ చేస్తాను. రాస్బెర్రీ కేక్ అయితే చాలా యమ్మీగా ఉంది. నెక్స్ట్ ఇక్కడ నేను కాన్ఫెటీ కేక్ ఎలా ఉందో టేస్ట్ చేస్తాను. ఈ కాన్ఫెటీ కేక్ ఏంటంటే మనకి నార్మల్ కాన్ఫెటీ కేక్ ఉంటుంది కదా, ఆ కేక్ లేయర్ పైన చీజ్ కేక్ లేయర్ యాడ్ చేశారనమాట. సో ఈ కేక్స్ ఏం తీసుకున్నా కూడా మనకి విప్పింగ్ క్రీమ్ అనేది ఎక్స్ట్రాగా ఇస్తారు. సో విప్పింగ్ క్రీమ్ ఇంకా చాలా యమ్మీగా ఉంటుంది. సో అలా మేము కేక్స్ అని ఎంజాయ్ చేసిన తర్వాత నాకు ఒక సర్ప్రైజ్ ఇచ్చారు మా వారు. సో ఆ సర్ప్రైజ్ వచ్చేసి ఇదే అనమాట. మామూలుగా వ్యాలంటైన్స్ డే అనగానే అందరూ రోజ్ ఫ్లవర్స్ కానీ రోజ్ బొకేస్ కానీ ఇస్తూ ఉంటారు, కానీ మా వారు ఈరోజు డిఫరెంట్గా ఉంటుందనేసి ఇలా ప్లాంట్ నాకు గిఫ్ట్గా ఇచ్చారనమాట. ఇది వచ్చేసి ఆర్చిడ్ ఇండోర్ ప్లాంట్ అనమాట. నాకు ఈ కాన్సెప్ట్ బాగా నచ్చింది. మామూలుగా మనము ఫ్లవర్స్ గిఫ్ట్గా ఇవ్వడం కన్నా ఇలా ప్లాంట్ గిఫ్ట్గా ఇస్తే ఇంకా బాగుంటుంది. అండ్ ప్లాంట్ అయితే మనకి చాలా రోజులు ఉంటుంది, చాలా ఫ్లవర్స్ కూడా కంటిన్యూగా వస్తూనే ఉంటాయి. సో ఈ ఐడియాని మీరు కూడా ఫాలో అవ్వచ్చు. ఎవరికైనా గిఫ్ట్ ఇవ్వాలనుకున్నప్పుడు వాళ్ళకి ప్లాంట్ గిఫ్ట్గా ఇవ్వండి. అండ్ వ్యాలంటైన్స్ డే చాక్లెట్స్ లేకుండా ఎండ్ అవ్వదు, సో అందుకని చాక్లెట్స్ కూడా బై చేశారు నా కోసం అనేసి. ఇవి వచ్చేసి రజల్ స్టోవర్ చాక్లెట్స్ అనమాట. చాలా ఫేమస్ చాక్లెట్స్ యూఎస్లో. అండ్ ఇందులో చాలా ఫ్లేవర్స్ కూడా ఉన్నాయి.
అండ్ ఇప్పుడు నిశాంత్కి ఇష్టమైన చాక్లెట్ టేస్ట్ చేయబోతున్నాడు. తనే చూస్ చేసుకున్నాడు తనకు కావాల్సిన చాక్లెట్ ఏంటి అనేసి. సో మేమందరం కూడా ఈరోజు చాలా హ్యాపీగా ఎంజాయ్ చేసాము. ఇవాళ నిశాంత్ వ్యాలంటైన్స్ డే కోసం అనేసి మా అందరికీ గ్రీటింగ్ కార్డ్స్ కూడా తనే రెడీ చేసి ఇచ్చాడనమాట. ఆ గ్రీటింగ్ కార్డ్ కూడా నాకు తెలియకుండా డ్రా చేసి నేను మార్నింగ్ లేవగానే నాకు ఇచ్చాడు. సో ఇది నాకు చాలా బాగా నచ్చింది. అలా ఏదైనా గిఫ్ట్ ఇవ్వాలి అనే థాట్ ఇంకా బాగా నచ్చింది. ఇంతటితో ఈ వ్లాగ్ని ఎండ్ చేస్తున్నాను. అండ్ మరొక వ్లాగ్లో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్.